안녕하세요, 하는TV입니다. 자, 제가 오늘은 쓰나미 대 브랜도즈 해볼 건데요. 14분 뒤에 나타나잖아. 헤드리스 홀스맨. 우와. 될 뻔. 오케이. 와. 아빠, 구독자님들 이거 돈 올리는 거 좀 보게 내 얼굴 살짝만 옆으로 치워줘. 됐어? 한다. 돈 오르는 거 좀 보세요. 엄청 많이. 그래, 나 이제 원래대로 올려줘. 어? 엄마는 물티슈 하나만. 엄마, 사실 무서워서 엄마 부르는데 문 열어놔. 아, 여러분 너무 맛있네요. 프라콜. 프라콜 가자. 우와.
아니. 언니 살려주세요. 내 무빙 야르. 나보다 무빙 잘 치는 사람이 있으면 나와 봐봐. 레전더리. 아니, 이거 뭐야? 아니, 난 첼레스테 럭블이 필요하다고. 저는 끝까지 갔습니다. 여러분은 어디로까지 갔는지 댓글로 남겨주세요. 아니, 특별한도 못 가져가? 일반 럭키블럭 튀고. 한번 까볼게요. 누비니 피자니가 나오면 구독. 뭐 나왔을까요? 그래도 구독은 필수. 샀다고요. 진짜 888 로봇이네. 아니, 나 저거 해보고 싶었대. 엄마, 나 몇 번 찍었어? 응? 히히히하하. 히히하하히하. 제 몸을 보여드릴까요? 따따라. 저 여기도 나왔다 가는 사람이에요. 봐봐요. 따따따따따따따따따따따따따따 이제 깎아. 안녕하세요. 피부에 느낌이. 이렇게 천상도 넣고요. 그다음 드래곤도 일로 와. 잠깐만. 왜 이렇게 비싸요? 떡떡떡. 예? 아니. 뚫고 95. 와우. 이렇게 해서 뛰어넘는 거야. 오, 됐다. 오케이. 오! 자, 여러분, 그러면 안녕.